না ভাই, তুমরার লাখান স্টুডেন্ট ভাই, মেট্রিকো দুইবার ফেল মারছি, তিনবার আর সাহস করছি না ভাই, বাড়ি যাইছি। আসসালামু আলাইকুম। তো আমরার দেশো আইজকে এসএসসি পরীক্ষার রেজাল্ট আউট অইছে এবং ইটার মাঝে যেটা অইছে গিয়া, দেখা গেছে যে 62% মানষে পাস করছইন, স্টুডেন্ট অকলে, বাকিরা ফেল মারছইন, মানে পাসের হার 62%। তো অত বছরর ইতিহাসে ইটা অইলো গিয়া যে ন্যাক্কারজনক রেজাল্ট বারইছে। যারা পাস করছো, তুমরারে জানাই অভিনন্দন, আর যারা চেষ্টা করিয়া ফেল করছো, তুমরারে জানাই ডাবল অভিনন্দন, কারণ তুমরা এখন তুমরার লাইফর কঠিন সময় পার কররায়, তুমরা ধৈর্য ধরতে অইবা। ধৈর্য ধরিয়া, কঠোর পরিশ্রম করিয়া, দুনিয়ার হকলতা থাকি গায়েব অই যাও, সোশ্যাল মিডিয়া হকলতা থাকি বারই যাও, বারইয়া তুমরা পড়ো, মন দিয়া পড়ো, পড়লে তুমরা সফল অইবায়। তুমরা লাগা বাড়ির, পশমর বাড়ির, আগের বাড়ির, পিছর বাড়ির, খালায়, চাচায়, মামায় কে কিতা কইলা, ইখানর উপরে নির্ভর করিয়া তুমরা কুনু খারাপ ডিসিশন লইও না। ভাই, আবারও কইরাম, কুনু খারাপ ডিসিশন লইও না। ভাই, তুমরার লাখান স্টুডেন্ট ভাই, মেট্রিকো দুইবার ফেল মারছি, তিনবার আর সাহস করছি না ভাই, বাড়ি যাইছি। বাড়ি আইয়া মনে কইলো আর পরীক্ষা দিছি না, আইজকে আমি ইউরোপো আইয়া হামাই গেছি। আমার লাখান যদি একটা অশিক্ষিত মানুষ আইয়া হামাইতে পারে ইউরোপ, আইয়া কাম কাজ করিয়া বালা একটা চলতে পারে, এখন তো তুমরা কেনে পারতায় না? তুমরাও পারবায়, তুমরা খারাপ কুনু ডিসিশন লইও না, তুমরার পিছে ভাই আছি।